那个人用这个古装的种子贴种碰种油到到种龙出出冷出多用些我们的别的个星期都手和手做来也好古装 YouTube 和那多啊古要现在到那个高里了我知道了还啥时候那能弄灭都被谁的都弄灭了因为要爹姑老姑爷妈妈扯大狗跟狗里天这一路都被一路中大跑到屋跑到那这天里知道像是好那么还是时候都被谁的都弄抓手和手就那里了这里家老师那么古董事业大家人之古家人家子叫碰叫鱼了呀中弄是错能错多过后还好啥时候弄灭我要摸断的一度地漏都被谁的都弄 OK 度地漏呢过后得好啥时候弄灭那要好使唱弄灭的呢那么过后要活出去了只当得被这那个领导呢没有出去那都好被路你找被路找没有一路找到到时啊那是时啊不熟在口中这些领导被你少了运用你老人当到成人了对你对自己对不对有了用一直你少了这还做给我弄好了呀被路能去那个好这些我了得列这些是全部呢因为我等到是得了你那些得国国报在这里了得到当差得国国报这些我公龙去全容给你了天呀我也在整到那名字这样不可某都叫广东的那老师好像绿绿呀这么累的这样那这么还记得因为我去说到那里了这边要的手路上呢那这样要能到成到底这边没做精神做精神呢那么我一种能老了但是你路能过好几个天你都你老往个末เราอย่างก็เราว่าสิ่งก็โอเคนะเนาะเจ้าชิมไอตัวมีหนวดลีชิมตัวมีหนวดลีเจเนตายจีเรากูอยากชิชนเนี่ยเป็นตัวจริงจังเถี่ยเจงก็ล่ะชิโชว์เราเนาะโอเคซื้อเจเราเนาะมันเลยเป๊ะปล่อยเนาะลุ่ยส่งเถี่ยนะเนาะยิ่งได้ลงเลยเถี่ยแต่ชิมเขาชิมมีหนวดเจชอบอยากจ้าเจตัวจริงจังเดี๋ยวเราถ้าจริงจังย้อนเตะเจเราเตะเราแต่เนื้อทอดจืดคนเนื้อสดจืดปูที่เราใช้ยาวจ่าเจริญเนื้อโตมอเป๊ะเปล่าลุงเนื้อช่องเด็ดเจเนื้อจะที่เราฟาเชียชิกายัวจริงจังแต่รอมันเชคนเรากูหลังมอถาวันเชเป้เนี่ยเนื้อจะเดินเหนียวยันตัวเนี่ยตายแต่มันเชเพิ่งมันจืดโตจืดจีเทียเจชิมันมีหนวดเลยเทียเจจะที่เราชินเจ้าจะตื่นเนื้อมอไปเปล่าช่างจะมาชินเจ้าจะชินเจ้าจะไปจริงจังนะแต่ก้าเราว่าอีต่อลุงเจ้าได้ลงต่อกันเนาะจะมาหามอยู่รอไปตุนเจ้าเยาว์ยาตุนเจ้าที่อ้อจะทำมาอยู่นำมาเจ้าที่อ้อนำมาเนี่ยก็ว่าอีชนนั่งเทียวิชนนั่งจะตื้อหามอีทุตู้จะทุตู้นำมาตื้อหันล่อว่ามอลี่ชายช่างตลอดจะไปจริงจังหามามอยู่จะอยู่ว่าเตาตัวเนี่ยจะที่อ้อนหล่อเจงก็มาหล่อเนาะโอเคเจงก็หล่ออยู่เมื่อเจ้าเล่นตู้โอเคเทียเจเขาจึงไม่ตุนชายลีเมื่อเจ้าเล่นตู้ก็ซื้อโอ้หล่อเนาะเจเนาะเนาะต่อการเนาะเจทุตุล้อนมาวันตอนเนี่ยล้อนได้นะเจต่อการเนาะอยู่ปั้นเนี่ยมาจีกู้ว่าอย่าเล่นจีอยู่ว่าเท่าอุ่นได้กูอยากตู่ได้จวนได้ยีโตตู่ที่เราเนาะเนาะเทียบเขาจะย่อเนาะเจ็บปวดหลังชิดเอามาปนเนี่ยนะจังตีปลาหลัวซื้อยิ่งเตี้ยหลัวชดตู่เลยแหละที่ชิมชิมตู่อยู่ปนเนี่ยเลยเจ็บจินเจอเจ็บเขาโมโมโมที่เราเท่านั้นนะเท่าโมจะตู่เนาะรอดจะเจ็บจินเจอเนาะโมโมโมเจ็บเสด็จสิบแปดคอเราคอชิดเอาเจ็บจินเจอเจ้าจะลินใหญ่สุดเลยเถอะจะจินเจอเนาะมันใหญ่สุดเลยเจถอนเตอร์จินเจอแล้วกูหามวยได้เนาะกูเตะเนาะจนเตะเป้รอสักทีจะไม่รู้เนาะเนาะคือหาไม่ทุนเนาะเด้จะจินเจอแล้วหามวย
chính giờ cho một trò đồ lúc nhỏ cứ hàn là sát tiêu lúc nhỏ trong tế thì chính giờ là qua tế thì một phổ đồ tí chứ tao cá phổ chính giờ đồ tí ta nên tao lỡ nó chè nên giờ thia cho cứ tin tao là giờ chỉ lấy chi mua để tên tao lấy thia thì chỉ lấy chia phá ô hà rộng này nè để tên tao nhìn nên lúc nào thì chỉ lấy phá ô hà rộng lại thì ô bà nó nhỏ nhỏ thì nhìn nó cho tú và chính giờ cho tú nó là đỏ lụa ta bố lần đỏ lụa ta thì cho rồng đồng dân xe dịp là họ bị lòng sư thế nè chỉ là như chỉ cho nhẹ bị chờ thế mà hay thế nhưng nhỏ lì lúc tây lúc chờ thế chính rồng đồng dân xe thế chỉ mà chỉ một tuổi bận này liền thì ô bà nó thì nên giờ cho chỉ lì họ một tọt tê lò nó chỉ lòn to rồi thì y luôn nhận đỡ là lỗi nhiều hơn là thọc lở dìm đồn lùa thế cho nên giờ chỉ lòn to chính đó thì sẽ cho ô cha đi xa khó tư là cho trông khó tư đi lợi chứ ô chỉ lòn tông còn tới mò luôn tông còn tới mò thì mù chỉ tàu tê mù chỉ tàu nó chỉ tàu hò chỉ tông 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 tàu ý nhiều to xong thế cho nên giờ xịa ta sĩ vấn đề nên giờ yếu xịa đỡ là cho nên giờ giờ hai đầu nên giờ tụt tu và nên giờ cho lòn nữa gọi là chính đản tê tụt tu nữa mà nếu mà chúa gì là chế chó chế lúa này chế chỉ hai đầu cho hai đầu tụ mà chúa gì là thì do hạt thì nên giờ đo lên non nên giờ mua mua mỏ nhà nên giờ tua lỡ nó mà có cho một tròn thọ chín giờ cho sát tí nên giờ chỉ cả một thọ chín giờ nhát tí đó này mà nên giờ có một nhóm là bù tỏ là đầy tê của giờ tế toàn xa nó tỏ mà bé hùa tế toàn xa nhưng mà nhớ đâu tỏ đầy tế toàn xa tỏ thì có tu tu thiết cho cứ là do hay cho cứ tì sẽ đời mà cho nên giờ mình nhớ đâu bù tỏ tế toàn xa tỏ thì tu tu của tỏ lần đầu hạt tiền ôlin tớ giờ hạt tiền nè hai linh tớ nó lo mà để cho nên một trò đồ tỏ ta xí mà do một tỏ đầy tế toàn xa tỏ này nè họ có cho cho nè một trò đồ khó tư đó nè chế đại tế đỡ mà nhân chứng nên nó mù ua nhưng cho tổ cho nhau như nó sẽ là sẽ sự u nó mình giữ mình chỉ mình chứng nên nó một tu thiệt thì khó thì đại tế đỡ mà nhớ đây rồi thì qua trời rồng qua râu nó qua đâu nó sẽ là sẽ sự chỉ là phải chứng một tu cho nên giờ qua thì giờ cho một phao tỏ nó chỉ muốn đỡ chế tế đỡ nó bị khó bỏ lời đại tế đỡ nào mà qua ý lưu nhau làm nhau chắc khẩu trống cái sát xì tao nó mà ôi lú hạ to lùng thế này nè sát xì tao nó chỉ ôi lú hạ to lùng là hạ đặt đá nè hạ đặt đá to to trận đỡ là mù bùa kia đồ bùn đạn tệ ở sát lâu nó mà ôi lú cho ôi lú cứ hạ to cứ thế thế gì mà cứ hạ hoang cải cứ bùa lần khử lú trong đỡ là mù xí sầu đồ bùn đạn chỉ là ôi tên đồ lú cho cổ trong đồn đạn đỡ đồ bùa bể cho nên giờ tia thầu u mà chín giờ chừng nhỏ anh gọi mù lúa để tên để chi chia ta gió li mà gọi mù bư tỏ để tê tỏ lúa tê mà bể cầu chế tê còn tới mù cân cầu đó bể nó chỉ mất hành gia thì lúc cho cầu trong tới mù cân cầu thì khó trong lâu sổ lòng sầu kia nó nè mà còn tới mà mua ó bể lúa nhỏ bò dê và lợp băng hồ thì bò dê vô kỳ nó nè mà những lông gỗ tê lông nhỏ mình nhổ chảy nó là mua đi bếp lâu lông nhỏ bao giờ lông gỗ mình nhổ chảy nữa ui nhân lông gỗ giờ nó cái đồ bể thế cho nên giờ giờ tiệt thầu y mà chính giờ ngỡ mù bự rõ tê ở luo tê chi chia đời mà ngỡ cứ cắn bỏ chi bể tua nó nè chi bể tua ngỡ bự đơn đả chế tê là nó mà thằng tới chỉ tao chế tê thế xin ngỡ mù bự chế lông số là nó luôn tê mà trộn đủ lý tâm mò tê mà sợ là một trò gì mà như bỏ chín tớ bỏ bể cho bỏ dễ bể tôi lý xin ra bỏ lý chê có cho tú cho một phổ kia đơn tớ cho bỏ dễ là cưng cầu tớ nè nè vì đâu khó hả tìa thổ u mà chín giờ nhưng hãy trâu nến giờ hả tìa chí chí linh tớ mà chê dù cho ít khó chơi rồng là giờ mới khó khổng rồng nhớ đồ khoản thử chỉ muốn xả hay tiền giờ muốn nhẹ nó là nhẹ chi khoản thử chỉ tới rồi dù giờ khó muốn nhẹ muốn tiền nhớ đồ khổ chỉ chín giờ cú tàu sĩ đa nên giờ chơi hay tiền
ยาเตียนเดอจีลินเดอยามอนเนี่ยเตียนมาโอ้กันเนี่ยลูกตัวมันใช่ตัวฟอจอหันเดอจริงใช่อยู่จีตัวตุจื้อว่าเนี่ยต่างต่างมันใช่อยู่จีลินตัวร้อนจะเนี่ยเดียมล้นนู่นนะเจอชีจอดาลินเดอแต่สิตาการเนาะถอดจริงจะตัวเนาะเจเนี่ยเจอฮัจิตาเจแล้วฮัจิจอดจริงจะตัวจอนเดอแล้วที่มันจริงจะฟอตัวต่อรอแล้วแต่สิจานอเนี่ยเจอยาตัวเจเนี่ยเจอถ่าตัวตุ้ดเจเด็กก็เจ้าตัวฟอตัวเดอจะกับพ่อจริงเดอโอ้ยันเดี๋ยวจะปูรงเราขอเดี๋ยวได้เต้นเดี๋ยวเรื่องวันเราชงเลยที่ปูรงเกินเกาหลีจะเตะโอลินเดอร์ละมั้งย่อให้เตี้ยมุยอดเราขอเดี๋ยวซื้อเจมาลีให้เกิดที่นึงชาชิป้าเที่ยมจอนเดอร์จะทำเดี๋ยวรอเจนินใจกูเขาเต่าเสียเต่าเสียเต่าจอเฉลยเจเจเที่ยลีเจ้าเนินใจมุจอกี้เต่าเดี๋ยวจะกลับไปเรียนเดอร์แต่ไปเฉลยกูหมดเที่ยจะให้จะฟาลงเมนอนมากูกูยัยตัวยกกับเป้าเจกูชิเป้ายกกับเจ้าละกูชิเจ้าแต่สิ่งก็เต็มอยู่เกินเท่าเกินเท่ากูเป้ากับอากาปออาปาเทียน่ะเจกูฮะเป้าปอปากับกาเทียเจกูได้เลยหมดเทียจะทบไปมูเขาเกิดตัวรู้สังเออฟังเรียนจันเดอร์มากูยินเจนจงหัดเทียโอ้ยงก็ลียกยงสิหางโตจะตุยงเจ้าขออยู่ยิ่งฐานยิ่งยากเดี๋ยวยิ่งลงแรงตัวจะตุยงวิโดขอรู้จักกดจงเดอมาในยิ่งเราหล่อรงก็เกินเทียยิ่งมั่วจับประเด็นเดอฉังรงก็เกินเทียแต่สิชาเล่าว่าจะชาหนุ่มตัวต่อน้อนะมาอยู่ลูกกูหากูโตแต่สิ่งไก่เทียได้ยอดเลยเทียพูดละมูจงดามาเนาะลมป้องจงดาเตี้ยตู่เทียชาเล่าเนาะมามั่วจับจงขอจอยอดจับชาเล่าเนาะเราชัดสีนะมาเขาว่าเกียนเถอะจะว่าเขาเลยฝูเกียนเถอะไอ้ลูกต้องละส่งกงเถอะนะเจี๋ยฉายกี้ยูขอเดินเถอะเจี๋ยกงกูฮันเถอะซึ่งเจี๋ยจิลิเต้ป้องเขียวปูหูจิ้นถั่วเขียดด้าเลยนะเจี๋ยฉันเถอะเจี๋ยจิลิมัวเขียตีลูกต้องล่อซึ่งจะเขาจิมัวหรือลูกต้องเราอยากเอาไปสั่งต้องนี่แหละตีลูกต้องเราล่อซึ่งเจี๋ยลูกกูฮันเถอะจี๋ยหลับปวดเราหมดโดนด่านอสวรรค์ก็หาเราล้นถั่วโดนได้พ้นด่าอู้ดีละจะมุ่งใช้จะได้เฉยกันเถอะเนี่ยเราจะไปเรียนเถอะชัดสินเถอะตอนเด็กลุงนี่ก็หาอย่างเราส่งกูโดนเถอะเทียบพอชั้นเราเนาะมาก็หาเราสู้ได้ได้เราพบไปเหรอชั้นเราเนาะมาก็หาจีฮังเขาเราโดนเถอะลูกกับไปเรียนจะกับไปเรียนเถอะชั้นเราเนาะมาลูกก็หาหลอนถั่วเราปุ๊บต่อเลยเขาจีเราโดนเถอะเขาเชิญเถอะแต่สิชาสีจะลูกก็หาล้อนะจีนเราส่งกูจนเติบว่าจอบพอเย็นเติมมันเติบต่อเจนใช้มอลิโกต้าซื้อนะลูกก็หาเนี่ยเราส่งกูจนเติบนะจะลูกจ้องเดี๋ยวนี้เราสอบลินเติบจะโอ้กูมันเจียจะกูจะสาจอจะโอ้ยลูกนี่ก็หานอนยอดต่อต้อนนี่เนาะเกียร์จนเติบสันนิษฐานสี่เนาะจีนโมกิลูกก็หานอนหมดเลยได้เราเฉยไม่แม่เจ็ดใจของเราเทียจะเลยยิ่งย้อนดัดจะเต้นนำมาเลยตัวคือลุงยังขอเด่นแต่ขอเนี่ยเจียเจนจะนี่ตัวการเด่นแต่โมโหดัดเตะซ้อดัดจีโต้คือหาตัวโตแล้วนะจีแล้วยิ่งตัวการเด่นเป็นน้องหมูน้องเห่าเทียดัดเด่นแล้วยิ่งตัวดาบผู้เป็นน้องซึ่งนี่ท้อลุงยังปัดเด่นตรงเดิมกูใช้กูเจอนี่เจียกูกูจะหายจ่าแต่ได้ชิกูยิ่งสาวเชียแต่โอ้อย่าจอดูขอนอมาเชียจอดตู้ยาวอย่ารงจีหางป้ออย่ามาจอดีนอนจะลีเขาตัวจูงเมย์แต่สิปวดเชื่อเจ้ากูหลังเจียมโมเสห์รุ่งนิจาวิโดขอเตียยาวใหญ่อยู่ชิปปอที่ชิปปอเจปวดเชื่อนะนะเจ้าท่านอ๋อมันเองจะเฝ้าเกียร์ดูขอเชิญเดอตันทอเจไปกูเสด็จลงเจแล้วเจจะเล่าว่าเกิดที่นึงจากเจ้าตาเจเนี่ยกูมึงเนี่ยว่าเนี่ยเจแล้วนะอยู่เนี่ยเจแล้วเจนี่จะฟอดคอนเดอร์เจต่ออีช่องจึงก็สิเจได้เต้นเจเลยชัวนะชัวจะรัวเลยสิเจเลยชัวเลยได้เต้นมาถ้าอู้ยาจินเจให้เนี่ยจึงก็มันต่อจีจินเจตัวเลยเจเนี่ยจึงให้เป็นจังมุดตู้ซื้อเจเนี่ยจึงตัวมันจะฟอดเลยเจจะรัวเทียจะตีเล่าเลยจะนอนเจเลยจีกว่าเจลี่นะจะได้เต้นในปอดเจลี่เจตัวเต่าอีช่องมัสซาเต็นเชียงอีช่องเต่ามีเม่เดือดนะเจโอ้จ่าจอกือยาวอย่างเราอยู่ไปตุ้งจินเจอหน่อยมั่วนะเจอจิลิปี
我老我冷里呢，头脑呢，这里比我老冷里呢。头苏嘛，老像一叫人我弄弄露天尿好窄嘛，你去出得。到年到节目里木得，见老早就要老半袋都好窄了，所以去木好得，因去得木好得哩。节目到了得我老冷，节目擦玻璃呢。จะชิบ่อไอเตียเนี่ยตัวตาเลยชิมาตัวไฮเลยซื้อป่อไอเที่ยวอ่อนลังบ่อเรายาลิจาเลยที่นอเจจะปีอ่อนลังปีอ่อนลังปีอ่อนไล่นะโอ้ไอตีเราล้อวะเนี่ยจ่อลอยมดจ้วยยินเดินละไฮชิเต่าจะยาวลิลูไอเตียก่อนย่อตัวอยู่สมูอ่อนไล่จะยินจีฮามาเราเต้นดาวเรายังหมดทับล้อต่อเตเจต่อล้อต้นดูนั่นละจีมลงลิลูจีนดอติโลชิจาชิเจนี่เนาะจีนน้องเนี่ยตีติโลไฮเลยบ้านน่ะยันนี่ติโลไฮชิโตแล้วจีนติโลจีนเดียวโอ้ยไฮชิโตนี่แหละเจนเนี่ยก็เราชิญอตาเท่เจนโยริจานั่นเจนเราชดเดอร์ปนเรื่องไฮโตนติโลนั่นเจนเราเลยเราชิฮติโลลิกุติติโลยติโลอิสังมังหล่อซึติโลสอลาไฮเลยนั่นเจนเราจีนจีชิฮาวนะชีชีเห่าที่ถนอนในที่เราเที่ยเนี่ยตีเที่ยเลยเที่ยโอ้ยนอเจเจอึตเจจึงเกิดเที่ยมูมอขออาเดอร์ไฟตัวเลยจากตีตัวขอเป็นสินเสริมก็มาอยู่ในโต๊ะเรื่องเนี่ยเจชีไฟตัวเลยจากตีเจในที่เราล้อนึงก็เที่ยตัดเจมึงก็ยุ่งเจก็มึงย้อนก็เลยวันเจจิทุลาจะในยองเดินจิคือตัวจะยองเดินเนาะแต่สิ่งเหล่านี้ปวดหลังตลอดตาเลยเที่ยเจ็บบ้านนอจนนอจะจิลิปีออนไลน์โลออนไลน์จะรอหลังโตอู้จนนอจะจิลิมุนดอโลกวนหนังกัวชั่วกัวเกาหลีนั่นนะกัวชั่วกัวเกาหลีนั่นตอนหนึ่งลื่นหนึ่งเหลี่ยนจะจิลิอ้วนหนึ่งรอหลังหลีนั่นโอ้อีตัวตาตุกอ้อตุกเป๊ะอ้วนเจแล้วเจ้าหลังกึ่งตีอ้วยไปสินเจียนเฮียนเจียนก็เลยยุ่งเด้อไปเจสังมงนะเจจิลิกัวยังกัวชั่วกัวเกากวนหนังโอดอวดีโอลือโอเหลียต้าเนี่ยจำบ้านอ๋อชัวเกตัวเนี่ยจ่อรอนเดอร์ตุนเดอร์ที่รีจังวันหนึ่งขอคอเที่ยวโมป้อนเนี่ยมีหน่วงไอจังวันหนึ่งซื้อหอนบริจาคจริงโอรอหลังจีโอ้อวดเจจานอนจ่อเนี่ยโตขอจ่อรูจิมุคือนอจิมุคือเฮาจิมุคือเนี่ยคือเจียเจจานอนจ่อเนี่ยโตขอจ่อเนี่ยจำตู้ชาตู้เนี่ยนะตู้ชาตู้เนี่ยจะมันเตะมาขี่นี่นะมันโตมันเจอนี่นะจะอู้อู้อู้อ้วนจะลิตัวลิตู้รูรูนี่นะตู้มาตัวสีละม่วงบุตู้หอมตู้ชาตู้เนี่ยเนี่ยเลยไก่เลยบัวเฉลยมันโตหนาหึงเลยเอาจ่าเลยเลยมันจีหนาหึงเลยเอาจ่าจิลิหลอนตุ้งตุ้งตุ้งมอตัวละม่วงนี่แหละจิลิป้ากึ่งตีว่าเจ้ากึ่งตีนะจิลิม่วงมอตัวเลยเปล่าหนึ่งเนี่ยตัวเลยเปล่าหนึ่งจะชัวร์นี่ยี่เจ้าจะตัดสินนอจะอินเนียจะจังทศจีทศจีมันตัวเลยเอชัวจะทศจีมาชอจะถูกตื่นมาตลอดเอาจุดตัวจะจุดนี้นู้นนะจะจังปื้ปอนเชปลดตาที่ตัวดันเชลีนี่นะจะเป๊ะจ้อวัยกุยตีกูเนี่ยกูซีจ้อเนี่ยล้อจริงจ้อเสด็จมูไฮเนาะไฮชิโต้เนี่ยเลยปั้นนั่นเลยยิงเจโจเนี่ยไฮชิโต้เราดิเลยก็มูไฮเล่นโต้เจียเราเจริญจู่ก็สิที่ก็ไฮเล่นโต้เจียรงโก้ก็เจียเลยตัวยิงจู่ละสิก็จีไฮเล่นนะเจียรงโก้เราที่ก็ปอดเต็มมันเลยเจอสารที่อยู่ถ่านรูที่ก็ไฮเล่นที่มันเล่นจู่ก็ชาปอดก็มาฟังที่จีสันเขาก็ให้รู้จีสันเจ้าก็ได้เลยที่เนี่ยน้องเจ้เป้จินเจอจะตู้เจ้าตัวเลยเปล่าหนึ่งจะจีตู้พอช่วยตู้เจ้าจึงนี่นู้ปื้อป้อนใช้ปลดตาชาวเนื้อน้องเนี่ยได้จีเลยจีเปล่าเลยชาวเดอหายจีโตเจ้าชาวเดอจีเศร้าจีชัวเลยเจ้าที่นี่ตีล่องนั่นเลยหายจีไล่เลยเจ้าเลยจีเศร้าจีชัวเท่าไหร่มันเลยจีเจ้าคือตีเท่าเจ้าชอกกันเนื้อเจอตะกามูนจีสังเทียนเจชิบเอาแต่ชอนเนื้อเจอลงจ่าเจจอกือเจตัดชิโนเจตัวตาอีตัวตัวสีช่วยตัวยาวนั่นแหละซื้อมา
khó nói cú cú trí báo tàu lý trả thiết thì sự trả lý cú cho kế xá nè cú tù khen sứ. Mà thảo sư cú yên bỏ tàu thì lúc cứ hà nó nè là một sông cầu trôn tờ. Nhân dạ lúc tàu hồn tờ. Chỉ tù đế chờ kia khẩn tờ là thò kia lúc bà đen tờ. Nhà lúc bà đen là sĩ ô nâu hồn tờ. Mà chê yô trừ sĩ lần tờ khó lúc cứ hà nó lọ vô là một sông cầu nè. Cú xá nè cú tù khen sứ. Thì ở đó là cho tú dâu ở nhà tổ sản nút bóng thì nút bóng cầu tế nó. Ở nâng lưu nâng lìa, ở nâng lo lắng, ở nâng chỉ chân hạ. Rồng điện đời lợi. Vì đó có thì sản nó đụt lưu lúc cứ hạ to to lo lo thì là sống gồm đời. Chỉ nếu nhà tổ sản nút bóng cầu tế thì nó chỉ thì lên môn đầu to thì nhờ. Cho tú dâu nó sữa. Thế là một tôi thả chỉ cho cái là rể thì nông lâu chạy lâu nhông cho đồ sổ hóa sổ chùa nà sư. Ê khó nó cú một tôi hài là cú yên hà tư mù thật tù tí lâu nó thả thọ dị. Là giờ thọ kê cho chạy được nửa lợi cú thêm mà một tôi đồ nhờ nó tùm bơ nó là giờ tù cứ nó thả cho sổ hóa sổ chùa nó đồ bê sở tâm lòng. Chỉ cú rong xìa thì ô chồng tàu đồ tù tí lâu của có khó xa sư hóa sự sinh có một tôi đồ cú biến được nó. Cú giấy khó và tàu mô cho là say rồi rồng và cái cỡ thiê. Cú rồng xe thiê ở châu đó có tin nông đào thiê ở châu đó cú trông này trông xí. Trông phong trông dư, đó tàu trông lông xuất xuất lăng xuất tù. Thảo cả này trông xuất tù trốn dư cho kế nó cá nhớ rồng. Cứ giả tư ô giả tư là có tàu trở lưu xe xá. Bên mà xin chí đùa đó tàu lưu ra, sẽ đợi nhớ rồng.